산이다. 아직 더 왔어. 햇빛에다 그냥 큰 분이 일단 먹을 필요는 아니, 어떤 그건가 보다. 바람 45초는 달린다. 그큰 걸 못 움직이는 거야. 나도 저번에 사진 찍고. 그 밑에 치아 이때는 것이 나를 웃긴다. 그 생각을 하고. 이거는 쓰는데 무슨 또 치아를. 아이들 자전거 뭐 그런 거 오빠 방에서 에어컨이 있어? 다 있고 4개 있는데.